네, 반갑습니다. 요정의 장장넣기 71차입니다. 70번째 시간이 되었습니다. 오늘 어떤 얘기를 하고 싶어서 영상을 켜게 되었냐면요. 모든 상황에서 좋은 면을 찾으면 모든 것에서 좋은 점을 찾을 수 있다. 다시 한 번 더 읽어드리겠습니다. 모든 상황에서 좋은 면을 찾으면 모든 것에서 좋은 점을 찾을 수 있다. 이것에 대해서 한번 얘기를 해보겠습니다. 우리가 삶을 살아가는 데 있어서 모든 상황이 좋다고 생각할 수도 있지만 그것을 또 받아들이는 게 나쁘다고 느낄 수도 있죠. 나쁜 상황이 올 수도 있으니까요. 그러나 그 상황이 나쁘고 좋고의 판단을 내리는 것은 누구입니까? 바로 저 자신입니다. 내가 이 상황이 시련과 고난이다라고 생각하면 시련과 고난인데, 이 상황이 시련과 고난이 아니고 나를 성장시키는 그런 상황일 뿐이다라고 생각하면 나를 성장시키는 상황일 뿐입니다. 그렇듯 모든 상황에서 좋은 면을 찾으려고 하면은 좋은 점을 찾을 수 있습니다. 그렇게 행동을 하다 보면은 그것이 자연스럽게 습관화가 되고, 내가 주어진 상황에 그럴 수 있지, 괜찮아, 그럴 수 있지 라는 생각으로서 이게 이런 상황이 왔구나, 그러면 괜찮아, 그럴 수 있지라는 마음으로 한번 돌아보는 겁니다. 그리고 여기서 해결 방안을 찾아보고 그 해결 방안을 통해서 더욱더 또 성장하고 좋은 데이터를 쌓아서 그 좋은 데이터로 내가 원하는 삶을 또 살아가기 위해 또 노력을 할 수 있습니다. 아까 얘기했듯이 좋고 나쁜 것을 판단하는 것은 누구라고 얘기했죠? 바로 나 자신입니다. 이 나 자신에게 괜찮아, 그럴 수 있지라는 위로의 한마디, 격려의 한마디, 동기부여의 한마디를 계속 뱉다 보면은 자연스럽게 여러분들이 그 주어진 상황에서 힘든 상황이라고 느낄 수도 있지만 이 힘든 상황이 나에게 오히려 힘이 되는 상황으로 바뀔 수도 있습니다. 그러니까 삶을 살아가는 데 있어서 여러분들이 그 상황을 맞닥뜨렸을 때 좋은 점을 찾으려고 한번 의도를 가지고 한번 행동해 보시는 것은 어떠실까요? 저는 지금 업무를 보는 것들이라든지 아니면은 뭐 사람들 관리하는 것에 있어서 괜찮아, 그럴 수 있지라는 마인드가 이 습관화가 좀 돼 있기 때문에 행동으로서 뭐 회원님들이라든지 고객 응대라든지 아니면 이제 뭐 매니저님이랑 뭐 의사소통 관련된 것들에 있어서 괜찮아, 뭐 안 껄끄러운 상황이 있을 수도 있잖아요. 저도 가끔 그럴 때마다 괜찮아, 그럴 수 있지 라는 언어를 뱉으며 이렇게 계속 습관화를 시키다 보니까 중요성이 떨어지고 의미 부여가 떨어지다 보니까 부정적인 감정이 들지가 않아요. 그래서 오히려 긍정적인 어떻게 대응할까, 어떻게 그 상황을 개선해 나갈까라는 방법을 찾게 되고요. 그 방법을 뭐 동기부여 영상이라든지 아니면은 내가 검색을 해서 이 부분에 있어서 이렇게 하면 좋겠구나라는 해결 방안을 찾아가는 그런 모습으로서 삶을 살아가려고 하고 있습니다. 제가 지난 영상에도 얘기했듯이 성공한 사람은 뭐라고 얘기했었죠? 해결 방안을 찾는 사람, 해결 방법을 매일매일 찾아 나아가는 사람이 성공하는 사람이다 라고 말씀을 드렸습니다. 그런 것처럼 이렇게도 얘기를 하고 싶어요. 모든 상황에서 좋은 면을 찾고 그 좋은 점을 찾을 수 있는 사람 또한 성공한 사람이지 않을까라는 생각이 듭니다. 그러니 여러분들도 이 마인드, 괜찮아, 그럴 수도 있지라는 좋은 점을 찾으려고 하는 그 마인드를 생각하며 중요성을 낮추고 의미 부여를 낮추고 부정적인 온도를 떨어뜨리고 긍정적인 온도를 올려서 그 레벨을 계속 키워나가 보시면 좋을 것 같습니다. 괜찮아, 그럴 수도 있지. 자기 자신에게 위로의 한마디를 건네고 투재야, 괜찮아, 그럴 수도 있어. 그러니까 다시 앞으로 나아가자. 다시 새로운 방안을 찾아보자. 다시 해결 방안을 찾아보고 그것을 해결하려고 한번 해보자. 천천히 여유 있는 마음으로 괜찮아, 여유 있는 마음으로 나를 토닥토닥 해주시면서 나를 응원해주면서 나를 옆에서 격려해주면서 내 삶을 같이 좋은 생각과 좋은 행동으로 만들어 나가시길 바라겠습니다. 내일 또 좋은 생각과 좋은 행동으로서 좋은 하루를 살아가시길 응원하며 건강하고 행복한 삶을 살아가는 여러분들이 되길 바라겠습니다. 괜찮아, 그럴 수도 있지 라는 마인드로 살아가고 있는 저는 투제이입니다. 여러분 좋아요와 댓글 달아주시면 감사하겠습니다. 그럼 또 내일 좋은 영상으로 찾아뵙도록 하겠습니다. 그럼 안녕.